অউ দেখো, আইজকু কুন জিনিস আমি আপনাইন্তরে দেখাইয়ার যে আপনার মোবাইল পানিত পড়ি গেছে, ডিসপ্লে গেছেগি, ডিসপ্লের উপরর স্ক্রিন গেছেগি, 80% আপনার মোবাইল ঠিক অইবার আশা আছে। যুদিন আপনে এই ভিডিও দেখইন আর আপনার ঘরো যে মোবাইল থুয়া আছে, আপনে ঠিক করতে চাইতরা, কিন্তু ঠিক করতে পাররা না। গতিকে আইজকুর ভিডিওটা আমি দেখাইবার লাগি আপনাইন্তরে চেষ্টা করমু। আর অউ যে মেশিন আপনে দেখরা, অউ মেশিন, অউ দেখরানি আপনে মেশিনটা দেখরানি, অউ মেশিন আর অউ ডিসপ্লে, বুঝছো না নি? গতিকে আইজকুর ভিডিও আমি আপনারার যেন মোবাইলর উপরে যেন ইগে কিতা কাম করে, ইগে কিতা কাম করে, ইগে কিতা কাম করে, ইগে কিতা কাম করে, আপনে মনে মনে ভাবরা যেন আমার মোবাইল পানিত পড়িয়া নষ্ট অইগেছে। কুনু দোকানিয়ে বেশি পয়সা কর, কিন্তু আইজকু হোলসেল দোকানো লইয়া আইছি আপনারে। আপনে অউ দোকানো আইলে আপনার যুদিন নষ্ট মোবাইল অয়, একদম কম দামে ঠিক অইযিবো। তে আর চলো আইজকুর ভিডিওটা স্টার্ট করা যাক। মাত অইলো কিতা জানো নি? অলা এক দোকানো আইছি, যে দোকানো আপনে মনে মনে ভাবরা কানো আইলাম। আমি আপনাইন্তরে দেখাইবার লাগি চেষ্টা করমু আইজকুর ভিডিও, যে ভিডিও মানে আপনে নিজে আচরিত অইযিবায় যেন এই যে ই দোকান ইখান কানো পাইছইন আর এইটার কাম অইছে করা। গতিকে আপনে আউক্কা, আমি দেখাইবার লাগি আপনারে চেষ্টা করমু। কেউ ভিডিও থইয়া যাইও না, যুদিন স্কিপ করো, সুইপ করো, তা অইলে আইজকু আপনার বহুত জিনিস মিস অইযিবো। গতিকে আইজকু কেউ সুইপ করিও না, ভিডিও পুরা দেখো। ভিডিও যুদি আপনে পুরা দেখো, তে বুঝতে পারবায় আমি কুন জাগাত আছি। গতিকে আমার লগে আও। এখন মাত অইলো কিতা জানো নি? অউ যেগুন জিনিস আমি আপনাইন্তরে দেখাইছি, ই জিনিসগুন দেখানির মতলব কিতা জানো নি? আপনার মোবাইল পানিত পড়িয়া নষ্ট অইগেছে, আপনার মোবাইলর ডিসপ্লে গেছেগি, অথবা আমরার বহুত মানষে ই মাতিখান জানইন না যেন ডিসপ্লের উপরে আরে এখান মানে স্ক্রিন থাকে, অউ স্ক্রিন ওখান কুনু কুনু সময় নষ্ট অইযায়, বা আমরার দোকানি অকলরে লইয়া যাওয়ার পরে, দোকানি অকলর গেছে লইয়া যাওয়ার পরে মানে বহুত জিনিস দোকানি অকলে কিতা কইন যেন ডিসপ্লে গেছে, কিন্তু হকিকতলি ডিসপ্লে গেছে না, ডিসপ্লের উপরর যেখান স্ক্রিন ওখান নষ্ট অয়। অউ দেখো মেশিন, অউ দেখো একটা মেশিন, অউ দেখো একটা মেশিন, অউ দেখো একটা মেশিন। কমপ্লিট আপনার মেশিনে কাম করবো, কুনু মানষে কাম করতো নায়, অউ মেশিনে কাম করিয়া দিবো আপনারে। আর আমি আর একটা জিনিস দেখাইবার চেষ্টা করি, আও। আর অউ যেটা জিনিস যেন, অউ হুরু একটা জিনিস দেখরায়নি, অনো কিলা বড় করি চাবা, অউ দেখো, অউ দেখো, অউ দেখো, বুঝা যায় গাড়ি ধোয়া, বুঝছো না নি? কিন্তু অউ দেখো, অউ জিনিস অগু আর কি, অউ অনো দেখা অর ডিসপ্লে, বুঝছো না নি? গতিকে আর ইটা যেটা মেশিন যেন, ইটা অইছে একদম original Chinese machine, বুঝছো না নি? মানে চায়না থাকি ইটা মেশিন, মানে চায়না থাকি আনানি অইছে। গতিকে আশা করি আপনাইন্তর বুঝো পড়বো। এখন আমি আমার অউ যে ভাই, অউ যে ভাই, ভাইরে আমরা মামুলি মনে করবার কুনু দরকার নাই। বহুত টেকনিক্যাল মানুষ, বহুত ডেঞ্জার মানুষ। অউ দেখো ক্যামেরা ভাই সাইড রাখিলা, আর হউ ডিসপ্লে, মানে মেইন মাত অইলো অউ যেখান দেখরায় আপনে, অউ যেটা জাগা দেখরায় আপনে, অউ চউখেও দেখা যায় না যে জাগা, আমি ডিসপ্লে জুম করি দেখাইয়ার আপনাইন্তরে, অউ জাগাটা, অউ যে জাগা, অউ জাগাটা মানে ভাইয়ে কম্পিউটারো চাইতরা, অত বড় করিয়া, অউ দেখো কিলা চাইতরা, বুঝছো নি? অউ আপনাইন্তে দেখতে পাররায়, মানে অত ডেঞ্জার কাম। তে ভাই, আপনে অউ যে জিনিসটা আর কি চাইতরা, ইগু কিলা কিতা, অগুর বিষয়ে থুড়া আমরারে কইবা নি, মানে ইগু কিতা ঠিক কররা বা কিলা কিতা বা পানিত পড়লে? একজন আমার কাস্টমারে দিছে আর কি। আচ্ছা। আমারে কইছইন যে সেটিংটা পানিত পড়ছে, আচ্ছা। ওয়াটার ড্যামেজ আর কি। আচ্ছা। পানিত পড়ার বাদে এগু আমারে কইছইন, তান পানিত পড়ার লগে লগে মোবাইল অফ করি থই দিছে। আচ্ছা। তারপরে মোবাইলটা অন অইছে না। আচ্ছা। এখন আমার গেছে দিছইন তাইন, বর্তমানে আমি পুরা মাইক্রোস্কোপ এগুলো কই না রে। আচ্ছা। মাইক্রোস্কোপ মানে ইটা তো ছোট ছোট পার্টস, ইটা তো দেখা যায় না। আচ্ছা, আচ্ছা। তো মাইক্রোস্কোপ দিয়ে যে সময় চাইলু মনে চাবার আচ্ছা, আচ্ছা। লগে কোন জাগাত পানি হামাইছে, কানো কিতা অইছে, আচ্ছা। কিতা বস্তু করা লাগে। আচ্ছা, পানি হামানির পরে বাদে ওর মানে প্রসেসটা কিতা, কিলা কিতা? পানি হামানির বাদে আমরা একটা একটা করি সব পার্ট চেক করমু। আচ্ছা, আচ্ছা। কোনটা পার্টসও বেমার অইছে, কোন জাগাত পানি অইছে, কানো কিতা অইছে। তারপরে ওগু চেক করার বাদে ওগু বেমার চেক করিয়া যেগু ফাইনাল অইবো, ফাইনাল বাদে আমরা পানির ওয়াশিং মেশিন আছে একটা। ওটা ওয়াশিং মেশিন? জি। ওগু মানে ওগু ওয়াশিং মেশিন, মানে পানি যদি হামাই যায় মোবাইলে, তো ওগুত দিয়ে বার করা। মোটামুটি 5 মিনিট যে ওগুত থুয়া লাগবো। আচ্ছা, আচ্ছা, হ্যাঁ। থুয়ার লগে লগে মোটামুটি মানে 80% এগু হে নিজে ঠিক অই যাইবো। মানে automatically? Automatic 5 minute রাখার লগে লগে অটোমেটিক হে মিনিমাম 80% মোবাইল হে নিজে ঠিক করি লিবো। আচ্ছা, আচ্ছা, ঠিক অইছে। আচ্ছা। আর যদি অয় না, তারপরে বাদে আমরা একটা প্রসেস মানে আচ্ছা। Step by step আমরা চেক করমু, একটা একটা করি চেক করিয়া মানে 80% তো মোবাইল আমরা ঠিক করমু। আচ্ছা, আচ্ছা। এখন মেইন মাত অইলো অকটা, যেন আমরার হোজাই ডিস্ট্রিক্টর মাঝে, ধরিলাও লঙ্কা, ধরিলাও লিলবাগান, ধরিলাও মুড়াঝার, ধরিলাও হাওড়াঘাট, ধরিলাও হোজাই, ধরিলাও মানে আমার বাগরা, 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 মানে আর কি আমরার ইলা যতজন আছো, মানে মেকানিকও, যেন মেকানিক অকলরে কওয়া অর, যুদিন আপনার গেছে ইলা উন্নত ধরনর মেশিন নাই, তা অইলে আপনে অউ আমার ভাইর লগে যোগাযোগ করতে পারবা। আর আমি ভাইরে জিকার করমু বা তান অ্যাড্রেস দিমু, ফোন নম্বর দিয়া দিমু। ইলা ধরনর যদি মেশিন আপনাইন্তর লাগে, তা অইলে আপনাইন্তে আমার ভাইর লগে যোগাযোগ করতে পারবা। আমি কন্ট্যাক্ট নম্বর দিয়া দিমু, আপনাইন্তে যোগাযোগ করবা, ডিসক্রিপশনো কন্ট্যাক্ট নম্বর থাকবো, বুঝছইন না নি? গতিকে আমি রাইজরে মানে অনুরোধ করিয়ার যেন রাইজ, যুদিন আপনারার মোবাইল নষ্ট অইগেছে, পানিত পড়ি গেছে, যুদিন আপনার মোবাইল পানিত পড়ি গেছে, ঠিক অইবো। 1 ঘন্টা না, 1.5 ঘন্টা না, 2 ঘন্টা না, 3 দিন পানিত থাকউক, কিন্তু মোবাইল ঠিক অওয়া লাগবো, 80% গ্যারান্টি আছে। গতিকে আমি রাইজর গেছে অনুরোধ করমু যেন আপনারা মোবাইল নম্বর আমি দিয়া দিমু ডিসক্রিপশনো, আপনাইন্তে মোবাইল নম্বরো কন্ট্যাক্ট করিয়া আমার ই ভাইর লগে যোগাযোগ করিয়া এগি জাগা ইখান খানো কিলা কিতা আপনাইন্তে যোগাযোগ করি আপনারা আইতে পারবা। আর দোকান আপনাইন্তে দেখতে পাররা। আর যত মানে মেকানিক অকল আছইন আমরার এরিয়াত আর কি, যে জাগাত অউক্কা, যুদিন কুনু মোবাইল ঠিক অর না বা আপনার গেছে কুনু উন্নত ধরনর মেশিন নাই, তা অইলে আপনে ই ভাইর লগে যোগাযোগ করিয়া, কন্ট্যাক্ট করিয়া অন থাকি মেশিন নিতে পারবা। বা কুনু কাম আপনে পাররা না, কুনু মোবাইলর কাম, অলা ডেঞ্জার কাম অইছে, আপনে পাররা না, আমার ভাইর লগে যোগাযোগ করবা, করলে ভাই ঠিক করি দিতে পারবা না পারতা না আপনে? ইনশাআল্লাহ ভাই। এখন আপনে থুড়া আমরার অ্যাড্রেসটা কউক্কা, কিলা কিতা? আমরার অ্যাড্রেস অইছে বড় মসজিদর সামনে, আর এই যোগীজান স্ট্যান্ড আছে, যোগীজান স্ট্যান্ডর সামনে। হোজাই? শপ, হোজাই। ফোন ফিক্সার শপর নাম। আচ্ছা। জি ভাই। ভাই, এখন আমি অখান চাইয়ার যেন আমার রাইজরে, আপনে ওনার তো, ই দোকানর মালিক তো, আপনে কিতা কইবা রাইজরে অখান কউক্কা। আমি অখানউ কইতা চাইয়ার আর কি, যার মোবাইল ধরিলউক্কা পানিত পড়ছে বা কুনু কারণে পানিত পড়ছে বা এমনেও ডেড অইগেছে, নিজে নিজে নষ্ট অইগেছে, আপনে যদি আমার লগে যোগাযোগ করইন, আমারে যদি থুড়া সময় দেইন, তে আমি 80% আমার গ্যারান্টি আছে যে আমি মোবাইলটা ঠিক করবার লাগিয়া। আচ্ছা, আর ই জাগা ইখানর অ্যাড্রেসটা থুড়া কইয়া দেউক্কা আমরারে, অ্যাড্রেস। অ্যাড্রেস অইলো কি আপনার হোজাই বড় মসজিদ রোড আর কি। আচ্ছা। বড় মসজিদর সিধা ফ্রন্টো। আচ্ছা। সিধা ফ্রন্টো বিল্ডিং এখান আছে, বিল্ডিংর নাম কিতা আপনার দোকানর? Phone fixer. Phone? Phone fixer. Fixer. Phone fixer. আপনার দোকানর নাম? জি, জি। আপনার কন্ট্যাক্ট নম্বর? 9957058606। 99 57 57 05 05 86 86 06। 06। আচ্ছা, জি। আপনার নাম কিতা? আমার নাম মকবুল। মকবুল। আশা করি ই ভিডিওটা আপনারার পছন্দ অইবো। কিতার লাগি আমরা ইলা দোকান কইয়া পাই না, বুঝছইন না নি? যেন আমরার মোবাইল একটা ঠিক করবার লাগি বা আপনার যে কুনু ধরনর কাম অউক। আর যুদিন আরেকটা জিনিস কইয়া দিলাইয়ার, যুদিন আমার ভাইয়ে কইয়া দিছইন কিতা জানো নি? যে আস্তা হোজাই ডিস্ট্রিক্টর মাঝে যুদিন যেছা খানো আপনে যাউক্কা গিয়া ইনো যে কুনু জিনিস মানে যুদিন 2000 টেকা অয়, তাইলে ভাইর ইনো 1600 বা 1700 টেকা অইবো, 300-400 টেকা আপনে ডিসকাউন্ট পাইবা। ভাই, ঠিক নি? জি, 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 ভাই। ঠিক আছে তো? জি, ঠিক আছে। গতিকে আশা করি রাইজ আইজকুর ভিডিও আমি আরেকবার আপনাইন্তরে দেখাইলাই, অউ দোকান অখান, অউ দোকান কুন জিনিস আপনার লাগে, কুন জিনিস তাকে তাকে মাল ভরা, বুঝছো নি? কুন জিনিস আপনার লাগে, অউ দেখো যেটা মেশিন, আমি তো পয়লা ইটা মেশিন দেখছি। গতিকে আশা করি আপনাইন্তর ই ভিডিও ভালা লাগবো, আর বেশ বেশ করি শেয়ার মারিও। দেখো ভাই অকল, যুদিন আপনার মোবাইল এখন নষ্ট অইছে না, নষ্ট অউক না, আমি আশা করি এর বাদেও ই ভিডিও সেভ করি থইও, বুঝছো না নি? কুনু দিন না কুনু দিন আপনার কাম আয় না, আপনার ভাইর কাম আইবো, নাইলে চাচার কাম আইবো, নাইলে গাওয়ালার কাম আইবো, চাচার কাম আইবো, নাইলে নম্বর পাইতা না আপনে, যুদিন ভিডিও সেভ করি থইন না, পস্তাইবা। আইস, হিদিনকু এই যে ভিডিওগু দিছলা, কুনটা ভিডিও আছিল, কুনটা ভিডিও আছিল, তুকাইতে তুকাইতে হেরান অইযিবা। অতার লাগি ভাই রিকোয়েস্ট করিয়ার, যুদিনও আপনার যুদি আলসি অয় সেভ করতে, একটা শেয়ার মারিয়া অইন্যজন পর্যন্ত পৌঁছাই দিবায়। আর যুদিন আপনার মনে অয় না ভিডিওটা সেভ করি থই দেই, কুনু দিন যুদি আমার কামর কাম লাগে, তা অইলে এই ভিডিও দেখিয়া আমি নম্বর লইয়া ফোন করি যোগাযোগ করিয়া ই দোকানো যাইতারমু। আর একটা জিনিস কইয়া দিলাইয়ার আপনাইন্তরে, মানে যেরা দোকানি অকল আছো, যেরা দোকানি অকল এরারে কইয়া দেওয়ার, ইনো wholesale parts, wholesale display, wholesale glass, touch, মানে বেই, মানে যতটা আছে আর কি, মানে আপনাইন্তে মানে বাগরা বাগরা বহুত জিনিস আছে। অতার লাগি দোকানদার যেরা আছো, এরারে রিকোয়েস্ট করা যার, আপনারার যুদি হোলসেল কুনু সামান লাগে, তা অইলে আপনারা ইনো আইতে পারবায়, নিতে পারবায়। আশা করি সবর ভিডিও ভালা লাগবো। আর আছে আর কিতা কিতা নাই, অউ দেখো কার্টন কার্টন ইতা ডিসপ্লে তুয়া, বুঝছো না নি? গতিকে অউ দেখো, অউ দেখো, অউ দেখো, অউ দেখো, অউ দেখো, দেখছো নি? গতিকে আশা করি সবে একবার যোগাযোগ করবায় ভাইর লগে, করিয়া মানে বুঝবায় ভাইর ইনো কিলা কিতা আছে না আছে। গতিকে আশা করি আইজকুর ভিডিওটা আপনাইন্তর সারার ভালা লাগবো। আসসালামু আলাইকুম, জয় আই অসম।